Bang on in hoi nhìn mùa xét là chậm khu hồi khu tê liệu nhận nhận hồi em chuyện là tật lạc xuất tập quang mình mùa tội con y chiều vạ con mình mùa tội mừng hồi dạo nhiên hồi rồi chân là tật lạc ô về dạo mãi chứ cần ai mình lắm uống nhận nhiên nông hồi là khu hồi yếm hạnh dạo nhiên hồi là nó còn miên nhẹ hàng màu khoai đang nòm là nó bùa bay nó bùa bay trên bên hàng tia đấy nè luôn hồi miên nhẹ câu con bốn tu miền hải đầy giống miền đơn thang xuất giao miền cô với giống miền yếm tiền hạt dạo nhìn hoài in hoa là miên là bùa chia nhàng hồ xuất như là luồng đia màu nhũng nhân màu nhũng xin chia chip chia hơi nông hoa là bùa muôn là bùa dài nhìn hoài là bùa giang miên có yếm hạt dạo nhìn hoài đơn thang Phật cho mình cô nó mình thật chẳng nom chẳng hộ nên cho nó giống mình dáng mình đầy giống mình luôn hoài nhân là hả nại tiểu câu tiểu lấy nó luôn hoài là có sai tài lẽ mình hòa mình con chờ hay nhung mài câu chờ hay nhung mài lấy ở trong này uôm mà nhuần dáng mà con ở trong này miền mà sấy tặng trong này miền có mài nhàng bu miền có mài nhàng là trong này miền chia nhàng sẽ là chịu hứng họ sự phây chịu hứng liêu bu miền con người câu sinh dân nhiều nổi hoa miền quang mười câu là nên khâu dễ xây miền là tổng này miền hoa in hoa năm bùa mùa hai nhung là tốt tất bộ đồ nhé phát tài cốt lây cốt xe sang miếng tuổi chân ai ô bà lùng đia tuổi bà bụng pha lắng phốn nọ lùng là nên tuổi bà bụng nên xe răng hay nhé dụng siêu lên là luôn sang giang hệ đi bộ miền tham dụ ở con y chiều và xuất na luôn đĩa un thầu nó bộ luôn như miền ông hoàng phai nó cô luôn ông hoàng phai nó hay dậm miền xiêm chẳng ông hoàng phai nó toàn xiêm hồ sen ông hoàng phai nó hát tàu muang có hát tàu hiu biết tàu muang liu thọ tu nhung con thảo sợi trắng bu miền yếm lùng đĩa nhẹ chào lộ con thảo bu miền xuất sợi tài yết tàu miền yếm lùng đĩa nè vệ hà nam tòng con thảo bu miền mà tế cũng con mẹ bên nè in hoa nôm so nà nên khoai chân nà tàu kèng nó tút diệt xin sẽ vạn nhắn ma tàu lo tung nôm sạch chơi khoai tung nôm kèng gọi nôm so gọi in hoa sang miếng sẽ tỏ sạch chơi ta khoai nôm so nôm kèng ta quân đồng địa miền hoàng thật sự tại hát tàu thì con ô mà tin mà nhàn với lại mẹ cũng phiền rồi cùng mẹ ngọt thật sự tại ô miền cầu tăng cú tại đảng ao tại đảng
rồi bùn mẹ cũng bền mình mình cầu mà tòn mà chuối ủi rồi bùn mẹ con là mẹ cũng bền ọ mà tế lồng áo lồng gỗ tọt tòn tọt chuối mình tòn chuối ủi rồi bùn mẹ con mẹ cũng bền mà xâm dụng nôm pho là khoảng chân tàu kèng mà tàu nợ tôi gọi tập phun miền mạng như na đường đi khỏi tôi gọi tập phun miền mạng phun miền bị miền mạng miền mạng vé cái nhớ nó mà sâu một quang rèn nó mà tàu khỏi tôi gọi xong phun sâu rất là tụ phun đường đi miền mạng vé đi hoa chết là tiệm na sang miếng เราปั่นนมฟอดเซตะคอนตะแกงต้มปุ้นเซลชัดตะตุปุ้นลุงเดียเมียนหวังปุ้นหมานเมียนยันนลุงเดียนะหวังหลิวชอตู้หยุงสัดเสยตะเจอยุ่งมาเตยกองเจ้าเก่าเนาะเวหันมตองเนาะมีมิงดอนหนานเวหันมตองเนาะจอยปุ้นแมงเป็นเสงอ่ะลิวว่าสู่ตัดตะคอยพุ่มยันหมวดต่อยหวังอ่ะมันบุญลุนนุเตตองจาเสียงอ่ะข้างหนอเจ้าบุญยิเสจังนะเหยียดสั้นเมียนแวบุตองเช่นจาเหยียดเสเมียนแวมีงูด่างหิ้งนะข้างหนอบุษตาหมัดสินมายานพุทธต่อยพุทธเสียต้องจ่าเสียงน่ะนี่เสียจมอบุเมียนน่ะก้องเตรียมมาจินมาญาณแวองค์กูก็มาลงทืนปูนแวนัวหนังหิ้วตุกก้องน่ะนัวแมงน่ะลงแฟลงเนาะตีนหัวบัวให้เป็นปุจอยเมียนเนี่ยแฟละเอียดเสียอย่าลิวจมหน่อยแฟเนาะต้องจินจ่ามาญาณแวเวลาชดเสยตะแหมงเป็นสตมจินมะยานต้องยิจาจมแวนมฟ้อน่ะมาตะคอยตุกอยปนตอดหวังวะต้มปนเซลตุปนตอดหวังอินหอยสังเมงเซมีจอดคอยตอกแกงกอยตายต้มปนเซลชัดตะตุปนลงเดียเมียนหวังปนบัวต้องจาเสียงวัดเตน่ะหวังเร็วปุ่นบัวยมนุงเดียนน่ะต้องจ่าตาเหล่ามังกับตู้หรอกเร็วบุเมียนยมเสยจังน่ะแต่เต่ามังตู้เนี่ยโอ้ป่วนกิ่งเซาน่ะบัวหน้าปามเกณฑ์มาหรอกน่ะลุงจังฟินจ่าไม้ป่วนเซาน่ะเจ็บหืมนมหอยเช็ดหาเจ็บหืมนั่นน่ะบัวเสพปุ่นป่วนกิ่งเซาจะตายปุ่นเปลี่ยนแสงมิงต่อชดสุนลุงเดียปุ่นหมันเมียนหวังปุ่นกิงเซาน่ะเฟียวฟิมเมียนเสดาโตตุเป็นมันเตเฟียวฟิมเมียนโตมันเป็นเมียนเหี้ยวลงเหี้ยวจังสิงโตตุเป็นเมียนห้ำเมียนห้ำหมัวห้ำตะปูงล้างสังเตรียมเหยียฝิงบุยูเมียนเสดาโตตุ้มเปิ้นเซาปุ่มเมียนหวังปงบุมเมียนห้างดาวโดตอนอ้วมนอนให้ตุ้มตุ้มเปิ้นเซาหลอกบุญเหี้ยวแวห้างโดตอนอ้วมนอนนะสายเสียตาลูกอ้วมหลอกเหี้ยวแวเดี๋ยวมันเป็นยุ่งหลอกมันมันกองเจนเมงอินหอจังหูดาวเรือบัวเมียนมาเตยเปียดได้กำลังรอจันหวังอ่ะมาสายเปียนบาสุตัดหวังมิงปุ่นหัวลบกวนบัวเจียงหูกองหันยุ่งนำเมียนก็อมวางปุ่นเปียนเหี้ยวอ่ะเรือบุญเมียนก็ห้างนอเจ้าเนาะป้องปุ่นนบัวต้องจ่าเสียงเตยเหลียงเสียบตอนหัวแสงนบัวกำลังโผล่
nó ở mạng mạng ở bùn miền ở mạng mạng cả tin hoa là bùa phút giọt phút dịa phè luôn như miền ở mạng mạng như lọc cố như miền ở mạng lẹo mạng là ní mạng ní quạt dành ở đây cố tại tu đàm xế miền chia lìa hay phút giọt nên hiu lẹo phút chuối ui bùa bùa hiu lẹo thầm mà thì tao phải chuối bùa hiu lẹo nó mua mang mẹ ngã ọ cố tế như miền là tông đã bua cầm lăng khô hồ như miền là nó mang mẹ như lọ nó hiu tại bộ sộp can nha nếu bộ tông cha siang tế nó có hiu tại bộ sộp can lên nó bốm keng mai nó bộ sộp can lọ nó tông cha siang là cũng hiu tụ công อนาคตนะบัวนะพุทธอยพุทธเสียอยู่ไฟหลงเก็นเต่าโกนะนี่เจ้าหนอต่อจะบุมิงเย็นเยียวต้องหายตาเอานะหลงเจ้านะมิงเย็ดเสียเมียนเลยเสียเย็นเยียวต้องหายนะดูบุมหิวอนาคตนำทงหิวตัวหลงเอาเอาหลงโกหลงเจ้าเลยหิวตัวมาญาณเอาพุทธอยฮะหิวตัวมาตอนมาช่วยอ่อเย็นเยียวฮะลืมป้วนเซลนั่นนะบุญหอมปวดตุดีนอเสียงหนิงตะตาตุคุณหวังบุญเมียนน่ะต้องจาเสียงเตนอ่ะตะเต่าต้องต่อคุณแหมงเป็นน่ะเกียกรน่ะบุญเมียนก้องต้องต่อคุณแหมงเนาะสุดเสียแต่อายุตุ้เจ็บเช็ดหางเจ็บเป็ดหางเลยบัวหิวหวาอ่ะหิวหวาเรียบัวอหนงแมงลงนะบัวหานอเจ้าหลงเจ้ากูเลยอ้อยแมงลงหานอเจ้าอ้อยเย็นเยียวอ้อยพุทธอยพุทธเสี้ยวหานอเจ้านี่มาเจ้าเกวี้ยเจียยันเหน็บปุ่นหลงมาเจ้าเก้ามาเจ้าเลยมาเจ้าเจ้าจูงปุ่นบัวหลงบางบัวไม่ให้หลงแต่เจ้าจูงแต่เก้าแต่เลยนะให้ยุ่งด้านหนาเลยจอยปุ้นแหม่งจมแต่เลยจอยปุ้นแหม่งเจ้าเลยจอยปุ้นแหม่งอ่ะเจ้าเจียนนะสุดเสตนะเตี้ยหมาอยู่โลตนะตะเต่าน่ะไม่แหม่งหลงเงี้ยหรอกนะแหม่งหลงจริงบวมเย็นฟันเชิดเสยตำไต่ว่างเสียเป็ดหางเนี่ยเวยแมงลงอ่ะแมงลงเรียสวให้โตบนยี่แมงนะบวมเย็นนะแมงลงเนี่ยบวงให้โตบนยี่แมงให้โตบุกันนะเสร็จมวยตันอ่ะบัวตัวปุ่นแมงเป็นจีก้อนเจ้าเฮาแซงเจียงโหออแหม่งลงนะตัวเฮาเต๋ายุงตาแหม่งลงแล้วยําบัวให้ต่อบัวต่อเจ้าบัวมีโหเซาโหด่างปุนินให้โหเลยปุนินให้โหเก้าปุนินให้หลงเอาหลงโกนี่เลยปุบัวสุหิวต้องจ่าเจ้าเมียนเจ้าเสยนี่เลยบัวสุหิวจอนสิ้นจอนย่านเนี่ยเจ้าเหล่าบัวสุหิวกุ้ยเจียนเนี่ยจอนย่านแวะยุ่งยุ่งนะมากุ้ยเจียนเนี่ยปุ้บบัวหลงจังเจ้าเฮาแซงเนี่ยกุ้ยเจียนเนี่ยปุ้บบัวหลงนั่นห่างหายเจ้าจางห้องเราหวังว่าหวังตมเมียนเตียหมานี่ว่าในบุกองหิ้งหลงบัวจุดหนงจุดสวดตะปูงหลังต่างเมียนกองหิ้งหลงบัวจุดตะตาหลงโซ่หมวนบัวตัวเขาเปื้อนโซ่ยาวบัวว่าบัวจุดหลงฟินแซงยาวบัวว่าหลงเจ้าบัวจุดหลงองค์กูกองเลยกองเก้าหลงเจ้าบัวจุดตะตาหลงต่างเมียนก้องเจ้าหายุ่งว่าบัวสุโหทับเป็นเจ้าแสงเอ๋ยบัวโหทับปุนินเป็น
sọt chia bố hộ thập quân in bền chấp bột chia cho hộ thập quân in bền sọ phai pha cho hộ thập quân in bền sọn xin sọn nhan như cháu cho hộ thập quân in bền lồng áo lồng gỗ như lệ y cố yếm sát tỏi như quế chê yên nhẹ có hộ thập quân in bền hộ roi rèn búa nhung hong liều à ตรงไหนอ่ะเมียงกงนี่เจแมงหรอแต่ถ้าเสตนาแมงลงนี่หรอฟันบุ้มไต่กว้างเสร็จเป็นหางเลยนะแมงลงจริงหรือบุ้มโหมปั้วหยุงห้องทำเอาทำโกนี่เจ้าบุยหยำโหตัวตายลงต้องจ่าเจ้าเมียนเจ้าเสน่ะเจ้าหิ้งท้อหยันท้อหุบเนี่ยกวยเจยันเนี่ยบวยมหูมิวเท่าไหนตรงเช่นจาไม่มีต่างบอจ๋ากว่างต่อยเวแมงเป็นนะใส่มีมีต่างเจ้าหุ่งไม่ยำไม่หยันนะเวแมงเป็นนะใส่บัวหูมตุ้นเตะกวยเจยันเนี่ยตอนยันเนี่ยกวยเจยันเนี่ยบวยหูมตุนำบัวให้เราหน่อยต้นไม้ลงเอาลงกูยังกวยจีเย็นเย็นน้ำต่อยแวความฮักแวผมตุตายหลงยมบุญเยเสตังบัวหน่อยน้ำต่อยกูก้องให้ยุ่งตุเหี้ยมบัวอย่าเห็มเอาก้องยุ่งตุเหี้ยมบัวอย่าเห็มต่อยต่อนำจังหูตาน้ำต่อยมาจังหูตาลำร้อยตรงเขียมตรงเอ๋ยสอนจินสอนงานต่อตอนต่อจุ้ยบัวสูหูตุ้นเตะกวยเจียเย็นเย่ตะตาหลงยมบุญเสต่างลีล้อนนะบัวเมียนหนังวินแมงตะเต่าแมงหลงสิงบัวให้หลงให้ต่อให้ไส้ให้หลงให้ต่อบัวบัวให้นำพาบัวแวให้ต่อจะบัวมีตรงว่าหลงว่าใจว่าแหม่งหลงว่าบุ๋มต่อมีไหนเด้มีมีตังมีบัวอินมีมีตังมีหกติ้วเด้าตินเจ้าปุ่นเอาเห็มเจ้าปุ่นกูเห็มไม่เจ้าปุ่นเยียเจ้าปุ่นไม่เห็มยึดต่อยรูจะมีนอนมาเยี่ยมมาหยันก็นั่นแหม่งเป็นเวลาบัวหลงต่อยไม่นั้นจู่ยำยุนไฟมันใส่เด้อมีมัวเสียมจังอสุหูเลยหูเก้าหูกวยเจยันเนี่ยตองจานี่กวยเจยันเนี่ยก็สุหูล้อหยันล้อหบยิ้มลุงเดียสอนสิ้นสอนงานนี่กวยเจยันเนี่ยอสุหูทองตุเสียมจังคือกันเจ้าเรือมิงลงเจ็ดต่อยตองเจ็ดจ่าเหยียดเสียมยันมันจู่จอปุ่นแมงอะหรอกเอากูให้จ่อไฟฟ้าเด้เอาให้เจอสมสวยเด้มวยบุปเปสมสวยน่ะนี่ยังเจอตัวหยันยันหยุ่งโกงแล้วกูให้จับบุปเปนี่ก็เจอตัวยันหยุ่งโกงแล้วหลอตัวหยันแล้วน่ะไฟฟิวสีโทนี่สีน่ะเจอหยุ่งเจอทับบริษัทบวมโหดต้นไม้เสเอ๋มโหดต้นไม้เสน่ห์ร้อนหยันบัวเป็นธรรมบริษัทหน่อยจะเป็นหวยบวมมาเสเอ๋มโหมต้นแต่กุยเจียนเนี่ยกุจอยเนี่ยกุยเจียนเนี่ยตะลงตอนสิ้นตอนงานมาเปื้อนสิ้นก็เจอจนไฟมีหนอโลตั้นเจนสิ้นตั้นเจนงานหลงเหี้ยวอีกูเจ้าขนมไม้ต้องจ่าเสียงหมายกุ้งกับตู้งานน่ะตู้ตายบุกกับจันตู้แต่ก่อนป้วนเลยบุกกับตมีเจ้าแสงเอ๋ยตั้งหันจอดเชียนี้สมมุติโกนี่มีหูตู้ให้จอดเชียอีนอนบุหนงยึดต่อยบุกกับมีสวงกับแม่สวงให้ยุ่งหมายตู้งานตายหนามาก่อนมาป้วนอุตเตบุกกตมีเหยียบป้วนแต่เจอยันยุงเจ้าโลเจนมิงอินฮอยบุกกพุทธซอย
bu khung ham hăng tàu khung ói hăng tàu khung ở lủng hăng hộ tay phải mình tông trên cha nhỏ ham tàu nhà nhung put tòi put tiên như cháu nà bu khung kim bun mẹ cũng bền con buôn à thất sợi ta mẹ cũng bền sợi ta đốt nà tẻ đơ nhìn qua con buôn mỏi rau y cuốn tung hiếm tòi mày năm ye ye năm mày mày thông niệm ye ye thông niệm mày con bút tàu tu nè phần tiêu áo ngạn gắn gỗ ngạn gắn có phúng tu hàng peo năm tỏi lên nè thằng áo giáo xin pun áo gỗ thằng áo giáo xin pun áo có tu năm tỏi nè áo thành gỗ giá xin mùi bột kia cũng có tụ tớ tụ tháo này nè nè quỷ chê năm tỏi như cháu tiểu con năm tỏi lê tớ nhung có mai hình hiếu tròn tin tròn nhàn có mai hình hiếu cũng năm tỏi mì miệng mày đen trên trà miệng nè áo yếm mà hiếu sao bùa tròn nhàn bố yếm mà hình hiếu tu tròn chỉ mi in hoa quảng tỏi do nhàn bèn tỏi sinh viên nên non măn khùng ọ muôn ọ miệng con nổng cái tỏi muôn lên là mọi chỗ hung còn hoài hỏi chết cha rèn bố có bịa kèng xuất kèng ao nằm hai sập bùa tông bịa cha nữa tông hại ย่อมหลงในนิมวจรญาณสบัวป้องเอาน่ะนอนห้อยสาวหลังเปียกแกงสักแกงโวก็ไม่เห็นเหี้ยวท่านนิมจรญาณเนาะพุทโธเจ้าในนิมวจรหรอกเวหาหน่ายบัวจู่หูทุกเวเจียนเนี่ยห้ามต่อยจินญาณตายน่ะย่ำหายย่ำบุยกูห้ามต่อยหรือจะให้ยุ่งอยู่ตุเจงในนั้นหลวงเดียมิงสุดขอบฟ้าอย่าตุกำเดียจมนะบัวเมียนก้องกำเดียจมนะบัวตรงเหี้ยวหรือก้องมาจินมาญาณบัวประมาทอ่ะเยียนั้นกำเดียจมอยู่นั้นตู้ให้จบก้องเยียกำเดียจมมาจินมาญาณพุทธจอยดอกหางป่าเยียกำเดียจมตอนนั้นให้จบหรอกเย็ดเสยเมียนป่าเนินตมาญาณทั้งโลกนี่กำเสียด่างเลยนี่บุ้งจันเดกำเสียจมเดหวยหนายบุเมียนหนาสูหูกวยเจียนเนี่ยตองจาเนี่ยเจ้าตอนงานเนี่ยเจ้าต่อเอี่ยมล้อหยังพุทต่อยเนี่ยเจ้าน่ะบัวสุตรงเหี้ยวริวเสยหยุ่งชวดหยุ่งข้างเราฝึกด้วยนั่นเนี่ยหยาวแวอีเต่าตรงเหี้ยวมันนั่นดุนยันนั่นดุนแต่นั่นนั่นแต่แน่แน่จะดาจะเป็นน้ำเปี้ยวก็เป็นบุเมียนต้องจ้าแต่เลยหนามกูหรอกโหลอตุนอมเอาหลอตุนอมต่อตาเชียวเจนตับเจียมบัวไม่อใจไปเสียนอมก็ทางล่างเลยมันใจเมื่อหลงเสียนอมอีกูทางล่างตะหลงเลี้ยวบทเสียนอมใจหนงบทเสียนอมขนมปุดจ้อยก้องเอาอาหลงทางล่างโวโวหลงทางล่างเอาไม่จะหลอตุ้ตายไม่ใจเย่หลอตุ้เย่หลงไม่หลอตุ้ไม่หลงตับจะบวมมาหลงยุ่งเหยิงหลงที่มิงบุญเมียนอ่ะบัดจมตาเลยจอยปุ่นแหม่งก้องเชิดเสยตะแหม่งเปลี่ยนเสยตะจมใส่เด้อมินมัวย่ำบัวให้โตบัวให้หลงเวเจียนเนี่ยฝนตุ้ทิงฝนตุ้เมงปุ่นบัวเสียจ่าติงจ่าเดียนะนะป้องแมงให้ปุ่นตุนปุ่นไม่หลงฝนทิงพายเมงปุ่นมากันหลงย่อมไม่เสียต่างต้องหนาไม่มีทายสุดเร้ามีมีให้ดอดหนานมีมีให้สุควรเหี้ยวนะเวบูฝนทิงพายเมงปุ่นบัวหลงมโหตุเวเจตะปุนบัวหลงมโหตุเสเอตะปุนบัวหลงบุเมียนนะมาเสเอ
当面呢，也没弄电，把老子念了。中年中中这一年到那么我干还不对，光中他这一，中他年呢，中他这一，中他规矩严严，还老子不不拢，还转用，还忙弄电就停，还要不干呢呢啊。Bumian, bukan hajau tu bukan kuai, hajau tu bukan pen, hajau tu bukan nen, tamian, tamian kuai mian. Ni hai suat nyung de. Suat hai nyung long tin tata jau nin de. Suat hai nyung long lung dia wa, kong fin cha, kong, kong mian kong, ho siang kong wa. Nin hai to long ni chau hajau tu ni kan pen, tamian, ooo.给面乖面了，你做这些都不用点面条抹啥哦，点嘛条抹粉巩固了，让长粉。您还转用到大窑您喂，还到贵州也你弄点龙你叫喂，到大窑您喂，一锅那没窑叶一窑没呢窑堆了窑那龙，长浪，抹叶也抹没。เยี่ยเก่าควายเยี่ยบัวไม่มาสุ่มวังไม่เก่าควายไม่บัวเยี่ยเยี่ยสุ่มวังตรงเหี้ยวตาเสยปุ่มบัวหลงเยี่ยมุ่งเลี้ยนอ่ะขนมปุ๊ดซอยขนมเย็นเยียวมันจุดทิมปุ่นแหม่งก็โอ้บัวเชื่อเสยแต่แหม่งเป็นมีมิงก็ชิ้นแต่เป็นข้างหน้านั้นเตะอวยบวงให้วางแผนปุ่มบัวหลงจันหวะก็เวลาบวมให้พ่ายเลยปุ่มบัวหลงง่ายหล่อเจ้าจูงตะปูบัวหลงยันนาลุงเตี้ยตามเย็นนี่สิตาสุดเจ้ากล้องนี่ฮะฝุ่นตุ้ดชิงพ่ายตุ้ดเมงหยุ่งห้องนาลุงเตี้ยปูนินหลงนี่มันต้องเจ้าหรอกนะนิ่มหยำสุเปียโลเปียโลนี่เย็นเวลานี่พ่ายชิงฝุ่นเมงปูนินหลงเลยนี่สิตาต้องเจ้าต้องจะมีค่าจะมีเขาบุญยันนะอินหัวยิ่งเลยอินหัวยิ่งเก้าสังมิงตัดตาก้องอีเจียวปุ่นระบุหลุนยิ่งยันหวังระบุต้องจ่าเสียงวัดเต๋อหลงประสบการณ์นอมฟ้อนั่นนี่ฟ้อตะเหล่าฮะมหาตาคอยตุ้ดชดตัดปุ่นหลุนเลี่ยมยันหวังอินหัวสังมิงโทษจ้องนมฟอดเจย์ยังปุ่งหายลุงจังเดียตายแล้วคอยนมฟอจ้อมปุ่นเซลชัดตาตุกุญญ์หวังหวังเลียเต้าอ้อยหลงแต่จดเก้นอ้อยหลงเป็นยุ่งควันหัดเจ้าหวาลงอ้อยจดอ้วนตรงจดผู้กล้องยิ่งเมียนผู้กล้องยิ่งเมียนบางเทือนยังให้เนี่ยเชียร์กับยุ่งให้เนี่ยเชดายอ่ะจดตรงนี้หัดเจ้าหวาลงว่าตามีหลงตัวมุขุนหลงอ่ะมอยหลงเตยมหลงตุวางมีห้างวางห้างจันทร์ก็ว่าผ่านมีเรื่อยๆบัวเมียนย่ำเสยจังก้องจังเชียนหาจ่ายจังปอหาเยวมาให้ยุ่งหลงอจุดต่อเชิดตะปุนโนหลุนนุเตยหวังบัวเมียนน่ะก้องบุ้มต่อตะปุนนบุ้มหวังน่ะก็ยเสยเมียนมาตาหิวตาหลวนห้อยเมียนมาหิ้งหลงตับจะฟังตับจะคำก็บัวตลอดบัวตะนินตอนช่วยนี่ฝุ่นฟ้าออกมันก็บัวตะปูงลุงเดียเมียนแต่เชิงมิงก็มาหิ้งหรอกเจ้าป้าหวาชนะลุงเดียคุณตังเชียนหาตายตังโปหาโยหมวังหวังลิวหาเจ้าหวาหาจูหลงเน่เจ้เน่เลยก็จังเตผู้กล้องเลยก็ตลอดทำแต่ผู้กองยังเมียนนะกับตัวหรอกนะอินหอยมาหิ้งปุ่นบัวเมียนหมัวต่อยเต็มนี่ปิงอิวเมียนต่อยอีเจ้าว่าชวนน้าลุงเรียกเป็นของขวัญฝากโกฝากโยปุ่นโกปุ่นโยปุ่นเต็มนี่ปิงอิวเมียนเป็นยานอมของขวัญมอบปุ่นบัวจังเทียนหาจ่ายจังโกหาโยน้อมน้อยหลงเด้ดูสำบูจวงหลังป่า
ฟังเจ้าป้าวาสนาลุงเดียปุ่นทำบัวเป็นยุ่งของฟันถ้าตอมเกมวางแต่คุดเปียตำวางอยู่มันยุ่งเป็นหลงหลงเป็นหลงฟังบ่อยเท่าแรงจริงอินหอยนะชดบนหน้าปุ่นบุ่มวางหายุ่งกล้องแต่เตยกุ้นหลงอ่อนเตยโทษกว่างเหยียกว่างตื่นเป็นปุ่นผู้กล้องอ่อนหายุ่งจู่แวน้ำลงหรอกนะนะก็ไลค์ก็แชร์คุณลุงเดียมยันวางดูนุ่นแต่นโมอ้อยนี่หรอกแปลงวัน